สวัสดีครับพี่น้อง มื้อนี้พากินข้าวอีกแล้ว มื้อนี้ผมได้หยังกินข้าว มื้อนี้ผมได้อันป่นเห็ดนะครับ ป่นเห็ดแล้วก็ปลาดุกตัวหนึ่ง แล้วก็สิมีหมูทอดเนาะ ผักหลายพี่น้อง มื้อนี้ผักหลาย มีผักอันนั้น เป็นผักออร์แกนิกเนาะ กรีนคอร์ท เรดคอร์ท โอ้ บ่แม่นเรดคอร์ท กรีนคอร์ท แล้วก็อันนั้น โหระพา มื้อนี้ผักหลายพี่น้อง มีข้าวเหนียวห่อหนึ่ง เดี๋ยวถ่ายรูปกัน มาครับ แซ่บๆ นำกันพี่น้อง คืออยากอันนั้นนี่ไหม ป่นเห็ด บ่ได้กินโดนหรอ เห็นบ่ แซ่บ มันผักหลายแฮง ป่นเห็ดแซ่บ มื้อนี้ฝนก็ตกเบิดมื้อ แซ่บ เห็นบ่ ผักกรอบ ได้อิหยังกินข้าวแลงเนาะมื้อนี้ ครับเบิ่ง สิเห็นบ่ เห็นบ่ ซุ่มบ่ ผักมันอันนี้ ผักอันนั้นไหม นี่ หายาก มูจะหูหม่องซื้อพี่น้อง มาเป็นอาทิตย์บ่ได้มาซุมื้อ ผักร้านเนี่ย เพิ่นว่ามีบักแลดีดนำ บัดนี้ก็เลยว่า เดี๋ยวอาทิตย์หน้าสิเอามาลองกินเบิ่ง บักแลดีด